엄마아빠 모두 알고 할아버지, 할머니, 시터님까지 우리 동네 어린이병원! 안녕하세요. 우리 동네 어린이병원입니다. 오늘은 저의 요즘 최대 고민 네. 중에 하나인 아이들 감기에 대해서 좀 맨날 할 때마다 최대 고민이에요. 최대 고민이야. 너무 진짜 겨울이 너무너무 지긋지긋해요. 맞아, 근데 오늘 최대 한파인 날 지금 저희가 영상을 찍고 있잖아요. 맞아요. 근데 정말 두려운 거는 아직도 겨울이 3달이나 남았다는 사실. 그리고 독감은 봄까지 계속된다는 야. 사실. 아마도 지금 영유아 학령점기까지 아이들 키우시는 부모님들이 정말 고민을 많이 하실 것 또 같은데. 엔데믹 이후에 계속 지금 감기를 달고 사는 맞아요. 애들이 굉장히 네. 많아요. 감기에 대한 이야기를 좀 한번 해볼게요. 그래서 요즘 기관에 다니는 아이들, 어린이집, 유치원, 너나 할 것 없이 다들 거의 감기를 달고 사는 것 같거든요. 근데 이게 그냥 감기만 걸리면 다행인데 감기에서 뭐 기관지염, 폐렴, 뭐 중이염 이렇게 막 다 이어지기도 하고 계속 이렇게 증상이 지속이 되니까 애들이 기관 생활을 하니까 서로 막 옮고 옮기고 막 이러니까는 사실 불안할 수밖에 없거든요. 그리고 또 불안한 게 하나 더 있죠. 어린이집에 못 가. 어떡하지? 어떡하지? 열이 나면 어떡하지? 설마? 근데 또 이제 약간 애매한 거는 차라리 열이 나버리거나 아니면은 이제 진단을 받거나 이러면 어린이집도 안 가고 이제 가정보육 해야 되겠다 뭐 이렇게 생각하시는데 이게 약간 애매한 경우 예를 들면 열은 안 나요. 근데 기침만 막 해. 근데 그 기침 소리가 약간 막 가래끼는 가래가 소리야. 좀 있어. 그런데 기침은 안 하는데 또 어떤 애는 콧물이 막 줄줄 나. 막 이런 식으로 특별히 막 애가 처지는 건 아닌데 증상만 가지고 있는 경우들도 있단 말이에요. 그러면 이게 감기인가 아닌가 약간 헷갈리는 거죠. 그래서 미리 데려가서 증상이 완전 발현하기 전에 미리 진료를 봐도 되는 건지 이런 것들이 걱정이 된단 말이에요. 되게 현실적으로. 현실적인 고민이죠. 맞아. 사실 이런 거에 대한 가이드라인은 없어요. 근데 오늘 말씀을 드리려는 거는 가이드라인이 아닌 제 경험. 네. 그러니까 제가 많은 아이들을 임상 보고 경험. 저도 이제 아이를 이제 기관에 보냈던 학부모로서 요 정도 되면은 병원에 가야 된다. 요 정도 되면 약을 먹어야 된다는 기준을 대략적으로 알려드리려고 합니다. 네. 그래서 오늘 말씀 주시는 거는 큰 어려움 없이 정상 발달하고 네. 있는 아이들, 뭐 천식, 뭐 심장질환 이런 기저질환이 있는 아이들은 여기에 해당되지 않아요. 네네. 네. 그래서 아까 선생님께서 말씀해 주신 거를 축약을 해보자면 네. 두 가지인 것 같아요. 네. 첫 번째는 감기 기운이 있을 때 약을 미리 먹으면 이거를 좀 나아지게 해줄 수 있는 것인가, 네네네. 더 심하게 되는 맞아, 걸 맞아. 막을 수 있는 것인가. 그러니까 이거 감기 기운, 기운. 감기 이시. 그리고 두 번째, 감기 기운이 있을 때 어. 언제 병원을 데려가야 될 맞아, 것인가. 맞아. 이 두 개로 나눠질 네, 것 네, 같습니다. 네, 맞죠? 네, 네. 그래서 첫 번째부터 말씀드리면 이 오래된 명언이 하나 있어요. 감기는 약을 먹으면 7일, 네. 안 먹으면 일주일이 간다. 이런 얘기 들어봤어. 들어봤지? 들어봤어. 우리 성악가 선생님도 이 말씀 해주셨어. 근데 굉장히 옛날 명언 아니에요, 선생님? 맨날 널거하면 옛날이래. 아니, 아니야, 우리 요새 성악가 썼어. 선생님도 연배가 좀 있으시거든. 아니야. 그러니까 결국 이게 감기의 약은 감기 증상을 단축시키는 효과는 없다는 거잖아. 그냥 감기를 뭐 낫게 하는 약은 없다. 그래서 감기는 이제 병명으로 굳이 따지자면 급성 상기도 감염이에요. 근데 급성 상기도 감염을 일으키는 대부분의 원인은 바이러스. 90% 이상 소아에서는 원인이 바이러스입니다. 근데 우리가 감기약으로 항바이러스 제제를 보통 처방받지는 않잖아요. 그다음에 뭐 유일하게 좀 쓰고 있는 것이 독감약, 인플루엔자 바이러스에 네. 대한 그런 항바이러스 제제를 쓰기도 하지만 그것도 이제 되게 일부잖아요. 네. 독감 말고도 너무 많은 바이러스들이 있잖아요. 그거를 일일이 감기 걸렸다고 해서 다 검사를 하지도 네. 않고 검사에서 나왔다 하더라도 아데노가 나왔어요. 아데노바이러스에 대한 항바이러스를 쓰지는 않습니다. 그러면 우리가 감기약으로 뭐를 받냐? 네. 증상 조절제를 받죠. 콧물약, 뭐 그쵸. 기침, 가래약, 뭐 맞아요. 이런 것들이죠. 열이 나면 해열제 해열제. 깔아주고 뭐 이런 것들. 네. 그런 이유는 얘가 감기에 걸리면 콧물 너무 심하고 너무 기침이 많으면 일상생활이 불편한 거잖아요. 그러면 애 컨디션도 떨어지고 컨디션이 떨어지면 이 바이러스랑 싸우는 능력이 떨어지죠. 면역력이 떨어지기 때문에 이제 증상 조절제를 줌으로써 잘 먹고 잘 놀고 함으로써 면역력을 더 키워주고 그래서 바이러스와 잘 싸우게 만들어주기 위해서 이제 약을 주는 거죠. 그러니까 결국에 일주일을 잘 견디게 그렇죠. 도와주는 거네요.
조금이라도 편안한 네, 네. 그렇게 해주려고 이제 감기약을 주는 거고 네. 또 감기약 중에 이제 항생제를 줄 때도 네, 있잖아요. 네, 네. 감기의 대부분 바이러스임에도 불구하고 세균성이 의심될 때는 이제 검사하지 않고 경험적 항생제를 네. 미리 주는 경우가 있다라고 네, 네. 저번 시간에 말씀을 드렸죠. 맞아요. 네. 또 경험적 항생제를 주기 위해서는 어쨌든 진찰이 필요하잖아요. 네, 네. 그 진찰을 받아야 되는 이유는 딱 한 가지예요. 이제 감기인지 아닌지라기보다는 항생제를 줄 만큼 어떤 세균성 감염이 강력하게 의심이 되는지, 예를 들어 뭐 중이염이 아주 심하다든지, 네네. 편도염이 아주 네. 심하다든지, 아니면 청진했더니 폐렴이 의심된다든지, 상기도가 아니라 하기도 감염일 때는 약을 써야겠죠. 그래서 그런 경우인지 아닌지 부모님이 이제 증상을 보고 판단하기는 어렵잖아요. 네. 그걸 전문가를 만나서 어떤 약을 써야 되는지 상의하기 위해서 진찰을 받는 거죠. 그러면은 보통은 증상이 조금 심각해질 때 세균성 감염이 조금 더 그렇죠. 의심되는 건가요? 맞아요. 아까 기침이 조금 나오는데 아니면 콧물이 조금 나오는데 세균성 감염이 의심이 될까요? 안 되겠죠. 네, 그렇죠. 폐렴인데 기침은 물론 네. 많이 안 하는 폐렴도 있습니다만 네, 네. 되게 드물잖아요. 네, 네. 보통 폐렴이라고 하면 열이 펄펄 나고 네. 기침을 뭐 하느라 잠도 못 자고 이런 게 대부분의 증상이잖아요. 애 키우기 너무 힘들어. 뭐가 뭔지 하나도 모르겠어. 아직 그거 몰라? 뭐? 유튜브 우리 동네 어린이병원 그 소아과 선생님과 소아정신과 선생님이 한다는 그 채널? 구독 안 했구나. 아직 안 했어. 구독하러 가자. 답은 나왔죠. 감기 기운이 있을 때 약을 미리 먹으면 나아질 것인가? 아닌 거네요. 바이러스를 죽이는 게 아니기 때문에. 네. 네. 근데 미리 약을 먹으면 애가 미리 이렇게 튼튼해지는 건 아닌가요? 그렇죠. 아니죠. 증상이 심하지 않은데 증상 조절제를 줄 필요도 없고. 차라리 밥을 먹어, 밥을 더 그렇지. 먹이고 잘 그렇지. 재우는 게 잘 재우고 어린이집을 안 보내고 푹 쉬는 게 제일 좋은 방법이죠. 그리고 이제 두 번째 질문. 감기 기운이 있을 때 그럼 언제 병원을 가야 되냐? 이것도 말씀을 드렸죠. 네. 증상이 불편한 증상이 생겼을 때. 그러니까 이게 약간 저는 항상 고민인 것 같아. 감기가 오려는 것 같아. 그래서 감기 기운이 있고 약간 증상 보이는데 애는 잘 놀아. 근데 금요일이야. 예측을 해봤을 때 좀 심해질 것 같아. 근데 이제 주말이면은 병원 가기도 힘들고 예. 토요일 오전 진료는 더 힘들어. 대부분 아이들이 빨간 날 금요일 날 아파요. 그러니까 이럴 때는 어떻게 해요? 미리 병원에 가는 게 좋아요? 그래도 네. 아이를 믿으세요. 왜냐하면 이거를 미리 약을 먹는다고 해가지고 해결이 될 거면 당연히 가가지고 약을 미리 타가지고 받아놓는 게 좋은데 네. 이게 내일 돼가지고 어떤 증상으로 발현될지 아무도 다르게 모르는 변할 거. 수도 있으니까. 갑자기 뭐 중이염이 생길 수도 있는 거고 갑자기 이제 기관지염으로 갈 수도 있는 건데 그거를 미리미리 예측을 해가지고 우리가 무슨 도사도 아니고 그러니까 의사 선생님들도 그 약을 처방할 수가 없죠. 사실 이게 그쵸. 미래 처방인 그냥 거잖아. 좀 뭐 기침하면 그냥 기침약 줄 테니까 뭐 심해지면 오세요. 보통 이렇게 얘기하시거든요. 네네. 예, 그 불안한 마음은 정말 알겠지만 라고 아니 불안한 것보다 주말에 병원 가기 싫은 거야. 저는 항상 말씀드릴 때 먹고 자고 노는데 불편하면은 그거는 이제 한번 가보는 게 좋겠다. 기침을 해. 근데 너무 잘 자고 너무너무 잘 먹어. 근데 그냥 TV 볼 때 기침하는 거예요. 그럼 안 가도 되는 거고 뭐 기침을 하는데 밤에 깨가지고 기침을 한다든지 아니면 먹다가 기침하다가 뭐 토를 한다든지 이런 건 불편한 증상이잖아요. 불편해 보이는 거 말고. 보이는 거 말고. 막 예를 코가 들면 그렁그렁거려요 하는데 소리가 나. 막 이렇게. 근데 애는 막 자는 거지. 근데 본인이 깬 거야. 그럼 본인이 불편한 거야. 부모가 옆에서 시끄러워서? 그럼 이런 건 어때요? 신경 애가 쓰여서. 놀고 있어. 근데 콧물이 계속 이렇게 내가지고 계속 닦으면서 노는 거야. 그래서 이제 코를 닦아줬어. 근데 막 너무 잘 놀아. 그럼 불편한 증상은 아니죠. 근데 계속 닦아줘야 되는 엄마가 불편하잖아. 그러니까 엄마가 불편한 거지. 그러면 이럴 때 집에 있는 콧물약을 먹이는 건 어때요? 약국에서 산 거. 네네네. 뭐 그런 경우는 있어요. 뭐 애가 비염이 평소에 되게 심해가지고 의사 선생님이 요런 증상이 있을 때 먹여셔도 됩니다라고 의사 지시가 있었을 경우에는 먹이셔도 돼요. 어린 영아들에서는 왜 그러면 약을 제한을 하냐라고 했을 때 이 약의 기전을 잘 모르고 복용을 했을 때 부작용이 큰 아이들보다 훨씬 더 심해요. 그쵸. 예를 들어서 기침약이다라고 했을 때 기침약이 굉장히 다양하거든요. 기침을 그냥 멈춰주는 진해제가 있고 그다음에 가래를 좀 삭혀주는 기침약이 있고 또
기관지를 확장해주는 뭐 기침약이 있단 말이에요. 그걸 모르고 이제 사용을 하다 보면 당연히 부작용이 생길 수도 있죠. 그래서 플러스 증상이 마스킹 될 수 있어요. 그러니까. 가래를 이제 빨리빨리 이제 없애줘야 되는데 그냥 기침만 멈추게 하면 기침이라는 건 가래가 안으로 들어가지 않게 해주는 맞게 네, 나오게 방어 하려는 건데. 증상인데 그걸 못하게 하면 얘가 더 심해질 수도 있다는 거예요. 이 영상을 보시면 좀 이제 간간히 기침하거나 콧물 나오는 아이를 보고 또 너무 걱정하시는 부모님들에게 도움이 되셨으면 좋겠습니다. 다음 영상도 이어서 보시고 싶다면 구독과 좋아요 알림 설정까지 잊지 마세요. 놓치지 마세요.